ఆంధ్రప్రదేశ్లో రుతుపవనాల ప్రవేశంతో విశాఖలో వాతావరణం చల్లబడింది. రాత్రి నుంచి విశాఖ వ్యాప్తంగా ఉరుములు మెరుపులతో కూడిన వర్షం పడింది. బంగాళాఖాతంలో ఉపరితల ఆవర్తన ద్రోణి ఏర్పడింది. శుక్రవారానికి తీవ్ర రూపం దాల్చనుంది. ఇక ఇదే అంశంపై మరింత సమాచారం మా ప్రతినిధి భరత్ అందిస్తారు. ఆంధ్రప్రదేశ్లోకి నైరుతి రుతుపవనాలు ప్రవేశించడంతో అయితే మాత్రం ఒక్కసారిగా వాతావరణం చల్లబడిందని చెప్పుకోవచ్చు. అయితే 11వ తేదీన నైరుతి రుతుపవనాలు ప్రవేశించడంతో పాటు ఏదైతే బంగాళాఖాతంలో మైన్మార్ సమీప ప్రాంతంలో సుమారు 4.5 కిలోమీటర్ల ఎత్తులో అయితే మాత్రం ఉపరితల ఆవర్తన ద్రోణి కొనసాగుతుందని చెప్పుకోవచ్చు. అయితే బంగాళాఖాతంలో ఆగ్నేయ దిశగా కొనసాగుతూ ఒరిస్సా వైపుగా దీని ప్రయాణం అంటూ జరుగుతుంది. దీనికి సంబంధించినంత వరకు 12వ తేదీ నుంచి కూడా ఈ అల్పపీడన ద్రోణి అనేది బలపడే అవకాశం ఉందని, బలపడిన తర్వాత ఏదైతే కోస్తాకి సంబంధించినంత వరకు శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, ఉభయ గోదావరి జిల్లాల్లో భారీ నుంచి అతి భారీ వర్షాలు పడతాయని అయితే మాత్రం ఇప్పటికే వాతావరణ శాఖ అంటూ హెచ్చరించడం జరిగింది. అయితే ముఖ్యంగా ఈశాన్య ఋతుపవనాలు అయితే మాత్రం ప్రవేశించడంతో ఒక్కసారిగా వాతావరణం చల్లబడిందని చెప్పుకోవచ్చు. ఈవేళ నుంచి కూడా ఈ ఈశాన్య ఋతుపవనాలు రాష్ట్ర వ్యాప్తంగా విస్తరిస్తూ భారీ నుంచి అతి భారీ వర్షాలు పడతాయైతే రాష్ట్ర వ్యాప్తంగా ఇప్పటికే ఐఎండీ హెచ్చరిస్తున్నటువంటి పరిస్థితి కనిపిస్తుంది. అయితే ముఖ్యంగా చూసుకుంటే ఏదైతే ఉపరితల ఆవర్తన ద్రోణికి సంబంధించినంత వరకు కూడాను ఉత్తరాంధ్ర పైన దీని ప్రభావం అధికంగా ఉంటుందని, ఉత్తరాంధ్ర జిల్లాలందరూ కూడా అప్రమత్తంగా ఉండాలని అయితే మాత్రం ఇప్పటికే హెచ్చరించినటువంటి పరిస్థితి కనిపిస్తుంది. అదేవిధంగా ఎవరైతే మత్స్యకారులు చేపల వేటకు వెళ్తారో వాళ్ళు కూడా చేపల వేటకు వెళ్ళకూడదని చెప్పి ఇప్పటికే వాతావరణ శాఖ అయితే మాత్రం హెచ్చరికలు జారీ చేసినటువంటి పరిస్థితి కనిపిస్తుంది. ముఖ్యంగా ఈ శ్రీకాకుళం, విజయనగరం, విశాఖపట్నంతో పాటు ఉభయ గోదావరి జిల్లాలో అయితే మాత్రం ఈ అల్పపీడన ద్రోణి సంబంధించినంత వరకు ప్రభావం చూపే అవకాశం ఉందని అయితే మాత్రం వాతావరణ శాఖ ఇప్పటికే చెప్తూ ఉంది. ఇది ఇక్కడ ఉన్నటువంటి పరిస్థితి. కెమెరా పర్సన్ ప్రసాద్తో కలిపి భరత్, రాజ్ న్యూస్, విశాఖ.